2022년 7월 13일 수요일입니다. 예, 오늘은 날씨가 좀 흐려요. 예, 비는 안 오고 해서 일하기는 딱 좋습니다. 일단 일어나서 이쪽에도 보온 매트를 쫙 깔아놨어요. 예, 풀도 안 나고 이렇게 예? 좀 흙 내려오는 것도 좀 막을 겸해서 깔아봤는데, 마음 같아서는 저 야자 매트를 깔고 싶은데 단가가 너무 세서 이렇게 보온 매트를 깔았어요. 일단 깔아보고 일단 마음에 듭니다. 보온 매트를 깔고 이제 또 남은 숙제를 해야겠죠. 여기에 있는 죽은 나무들을 오늘 깔끔히 치우고 정리를 할 겁니다. 작업 스타트! 오늘도 열심히 깔끔하게 정리를 해야 이쁘게, 아이고 땔감들이 되겠네. 아우, 도끼질 해야 되겠네. 으쌰. 뿌리들도 이렇게 옹기종기 모여있네. 이렇게 으쌰, 으쌰, 으쌰. 아이고, 너무 난이도가 해저제보다 더 예, 오늘 이걸 다 치우려고 그랬더니 순 뿌리고 해가지고 오늘 치우는 거 좀 무리일 것 같아요. 그리고 비가 오다 말다 막 그래서 전기구 전동공구를 쓰기도 뭐해서 해서 일단 저희 평상에 지붕을 씌웠습니다. 이렇게 지붕을 씌워 놓으니까 위에서 낙엽이나 씨앗 같은 게 안 떨어지고 참 좋아요. 뭐 비 맞고 뭐 그럴 건 아니지만 아무튼 요렇게 가운데 기둥을 하나 세서 요렇게 달아놨습니다. 그 내구퉁이 딱 세워서 이거는 그냥 파이프를 요렇게 피스로, 직결 피스로 해가지고 3개를 박아놨어요. 그러니까 튼튼합니다. 이렇게 해서 이제 입을 벌리고 잠을 자더라도 입에 벌레가 들어가지 않을 것 같아요. 예, 아주 좋습니다. 평상에 날마다 그냥 뭐 씨앗이고 뭐고 떨어져서 지저분했는데 이렇게 딱 씌워 놓으니까 아주 좋아졌어요. 그리고 오늘 또 고생해서 만든 게 하나 있습니다. 이제 모닥불을 피울 수 있게끔 이렇게 한 10cm 정도를 파고 이렇게 보도블럭을, 자그마한 보도블럭을 이렇게 해놨어요. 이게 불이 넘어가지 않게끔 이렇게 맞춰 놨습니다.
내일 몰타를 좀 섞어서 바닥면을 좀 처리하면은 이쁘게 여기서 이제 모닥불을 피워서 커피 한 잔 때릴 수 있겠네요. 딱 여기 앞에 딱 이렇게 만들어 놨습니다. 주변 정리하고 그리고 이쪽으로는 이제 소각창을 하나 만들 생각이에요. 요거는 몰타를 섞어서 이렇게 작업을 하면 될 것 같습니다. 일단 요게 오늘 하이라이트입니다. 이렇게 이제 우리 딸들이 또 불멍하는 걸 좋아하기 때문에 이렇게 모닥불을 피울 수 있게끔 안전하게 이렇게 만들어 놨습니다. 예, 오늘은 여기까지 하겠습니다. 이상!